บ่ แล้วแต่สูสิเฮ็ดดอก ยามแม่ตายแล้ว แล้วแต่สูสิเฮ็ดดอก เฮ็ดก็เฮ็ด บ่เฮ็ดก็ซ่าง แม่พอแล้ว เนี่ย เห็นบอกหลวงตาบัวลาวว่าจั่งใด หลวงพ่อคูณว่าจั่งใด คันกูตายแล้ว สิเฮ็ดทำบุญก็ทำ บ่ทำก็ต้อง มันเป็นกู กูไม่เอาแล้ว กูพอแล้ว ลาวว่า เห็นบ่กันน่ะ แม่นความลาวเด้ แม่นบ่ หลวงตาบัวเพิ่นก็ว่า หลวงพ่อคูณเพิ่นก็ว่าเด้ บุญพอแล้ว ดีแล้ว พอแล้ว อิ่มแล้ว เต็มแล้ว เนี่ย ให้เต็มอยู่ตลอดเวลา ดังนั้นบางคนเนี่ย บ่ต้องว่า โอ้ย แม่ตายจั่งเฮ็ดเด้อ บ่ต้องว่าหยังโยม นี่แหละบุญเฮาสั่งสมไปนั่นน่ะ ไปวัดไปวา วันศีลบ่ได้ละ วันพระบ่ได้เว้นนี่ เฮ็ดไปเรื่อยๆ สะสมไปเรื่อยนะโยม อันนี้ล่ะ บุญกุศลจะติดต่อตามตัวของเฮาไปทุกภพทุกชาตินะโยม ดังนั้นจั่งใดก็ดี ศรัทธาญาติโยม โยมพ่อโยมแม่ พี่น้องเฮาทุกท่านทุกคนได้สละโอกาส สละเวลา อันมีค่า สละจตุปัจจัยทรัพย์สมบัติของเจ้าของ ออกมาร่วมทำบุญของเพิ่น มาต่อเนี่ย กำแพงหลวงพ่อเพิ่นว่าบ่ทันออก บ่ทันฮอด แม่นบ่แม่ผู้ใหญ่ แม่ผู้ใหญ่จั่งน่ะ เหลือหลายบ่ เหลือจักช่อง อ๋อ บ่ทันมีเจ้าภาพ นั่นแหละ ญาติโยมเขาก็ต่อบุญเอา นี่ล่ะ มีน้อยให้ทำน้อย ต่อเอา มหาชัยเพิ่นเป็นสะพานบุญให้แล้ว อีพ่อทองใบเป็นสะพานบุญให้แล้ว ญาติโยมมาติดมาต่อ มาเพิ่มมาเติม มาเสริมมาส่ง นี่เป็นบุญเป็นกุศลญาติโยม ดังนั้นจั่งใดก็ดี เฮามีน้อย เฮาเฮ็ดน้อย ให้รู้จักประมาณในการทำ พี่น้องเฮา ดังนั้นมื้อนี้อาตมาก็มีโอกาสได้มาเว้ามาจา มาเทศน์ให้ญาติโยมได้ฟังเล็กๆ น้อยๆ เพื่อเป็นข้อคิดนะ สิ่งใดดีก็นำไปประพฤติปฏิบัติ สิ่งใดบ่ดีก็ถิ่มไปญาติโยมนะ ดังนั้นที่อาตมาพูดมาเว้ามาก็โดนเติบเลยเนาะ ชั่วโมงกว่าแล้วญาติโยม เอา ฝากข้ออีก ข้อธรรมะอีก จักสามข้อสี่ข้อญาติโยมนะ